ఓకే, ఈరోజు ప్రాబ్లం ఏంటంటే గొంతు నొప్పి, అంటే గొంతులో దురద, ఏదైనా తింటుంటే మింగరాకపోవడం, మరియు జలుబు, దగ్గు, గొంతులో దురద ఉన్నట్లయితే ఎటువంటి ట్యాబ్లెట్స్ అనేది తీసుకోవాలి అనేది ఈరోజు తెలుసుకుందాం. ఓకే, ఇప్పుడు నేను చెప్తున్నా కదా అని డైరెక్ట్గా షాప్కి వెళ్ళి ఇవి వాడకండి. జస్ట్ ఈ విధంగా ఉంటుంది మెడిసిన్. డాక్టర్లైనా ఎవరైనా ఈ విధంగా తీసుకుంటే 100% సెట్ అవుతుందని చెప్పడం జరుగుతుంది. డైరెక్ట్గా మాత్రం వాడకండి. ఏదైనా ఒక డాక్టర్ సలహా కానీ ఒక మెడికల్ ప్రాక్టీషనర్ సలహాతో మాత్రం యూజ్ చేయండి. ఓకే, టాపిక్లోకి వెళ్దాం. ఫస్ట్ ఆఫ్ ఆల్, ఒక 25-30 సంవత్సరాల వ్యక్తికి గొంతులో దురద ఉంది, ఏదైనా తింటుంటే మింగరాకపోవడం, గొంతు నొప్పిగా ఉండడం, కోల్డ్ ఉండడం, దగ్గు ఉండడం, ఇవన్నీ లక్షణాలు కనిపించినట్లయితే ఫస్ట్ ఆఫ్ ఆల్ ఏదైనా బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ లేనిదైతే ఇవన్నీ కావు. ఏదైనా బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ అంటే దుమ్ములో తిరగడం, వాటర్ చేంజెస్, ఇన్ఫెక్షన్ సోకడం, ఎదుటి వాళ్ళ నుంచి ఇన్ఫెక్షన్ రావడం వల్ల ఇటువంటి సమస్యలు వస్తుంటాయి. ఫస్ట్ ఆఫ్ ఆల్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ ఉంది కనుక బ్యాక్టీరియాని కట్ చేయాలి, దాన్ని చంపేయాలంటే ఏం చేయాలి? ఒక యాంటీబయాటిక్ తీసుకోవాలి. గొంతుకు సంబంధించి జలుబుకు దీనికైతే అజిత్రోమైసిన్ అనేది ఎక్సలెంట్గా పనిచేస్తుంది. అజిత్రోమైసిన్ సూపర్ పనిచేస్తుంది. ఈ అజిత్రోమైసిన్ అనేది ఈ గొంతు ప్రాబ్లంకనే కాదు, ఇది బ్యాక్టీరియల్ ఇన్ఫెక్షన్ తగ్గిస్తుంది. అంటే బ్యాక్టీరియాని చంపేస్తుంది. ఎక్కడైతే బ్యాక్టీరియా వల్ల ప్రాబ్లం అవుతుందో అక్కడ బ్యాక్టీరియాని చంపేస్తుంది. అంటే ఇది ఏంటంటే న్యూమోనియాని తగ్గిస్తుంది. ఇయర్ ప్రాబ్లమ్స్ ఉంటే ఇయర్ ప్రాబ్లమ్స్, నోస్ ప్రాబ్లమ్స్, థ్రోట్ ప్రాబ్లమ్స్, సైనసైటిస్, బ్రాంచియైటిస్, లంగ్ డిజార్డర్స్, స్కిన్ ప్రాబ్లమ్స్, సెక్సువల్లీ ప్రాబ్లమ్స్, ఎటువంటి ప్రాబ్లమ్స్ యాంటీబయాటిక్గా పనిచేస్తుంది. అంటే బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వల్ల వచ్చినట్లయితే ఇది ఆ బ్యాక్టీరియాను చంపడంలో మస్తు పనిచేస్తుంది. ఓకే, దీంతోపాటుగా ఈ గొంతు దురద ఉన్నది కనుక montek ఎల్సి, ఇది ఏంటంటే ఫ్లూమాంట్ ఎల్సి, ఇది ఏంటంటే అరిస్టో కంపెనీ వాళ్ళది. ఇందులో 2 రకాల ఫార్ములాస్, ఒకటి మోంటెలికాస్ట్, లివోసిట్రిజిన్. ఇది ఏంటంటే ముఖ్యంగా ఇది యాంటీ హిస్టమైన్గా పనిచేస్తుంది. అంటే యాంటీ ఎలర్జిటిక్, గొంతులో దురద పెడుతుందంటే ఎలర్జీ వల్ల వస్తుంది అన్నట్టు. ఇది కోల్డ్కు సంబంధించిన స్నీజింగ్ కావచ్చు, రన్నీ నోస్, అలర్జిక్ స్కిన్ కండిషన్స్, హే ఫీవరు, కఫ్ చాలా బాగా తగ్గిస్తుంది. ఓకే, దీంతో పాటుగా నొప్పి ఉంటుంది కదా, నొప్పి గొంతులో మింగుతా అంటే నొప్పి, అన్నం తింటా అంటే నొప్పి ఉండడం, వట్టిగానే నొప్పి రావడం, మాట్లాడుతుంటే నొప్పి రావడం వస్తే ఒక పెయిన్ కిల్లర్ తీసుకోవాలి. ఇది పెయిన్ కిల్లర్ ఏదైనా తీసుకోవచ్చు, అసిక్లోపినాక్, పారాసెటమాల్ కాంబినేషన్లో. ఇక్కడైతే నేను జెరడాల్ పీ చూపెడుతున్నా. నొప్పికి సంబంధించిన ఏదైనా పెయిన్ కిల్లర్, ఎందుకంటే ఈ బ్యాక్టీరియా చనిపోయేంత వరకు ఈ నొప్పి వస్తూనే ఉంటుంది. ఈ ట్యాబ్లెట్ ఒక 3 days వాడతాం కదా, బ్యాక్టీరియా చనిపోయిన వల్ల ఆటోమేటిక్గా నొప్పి కంట్రోల్ అవుతుంది. అంతవరకు ఈ ట్యాబ్లెట్ తీసుకోవాలి. దీంతోపాటు ఈ మోంటెలికాస్ట్, ఇది యాంటీ హిస్టమిన్గా పనిచేస్తుంది. ఓకే, ఓవరాల్గా దీన్ని ఎట్లా వాడాలంటే ఈ అజిత్రోమైసిన్ పెద్దవాళ్ళు ఉదయం రాత్రి, ఈ పెయిన్ కిల్లర్ ఉదయం రాత్రి, ఈ మోంటెలికాస్ట్ అనేది నైట్ పడుకోగా డైలీ ఒకటి తీసుకున్నట్లయితే ఒక 2 daysలో మీకు రిజల్ట్ అనేది 100% కనిపిస్తుంది. ఒకవేళ ఈ విధంగా కూడా తగ్గుతలేదు అన్నప్పుడు మాత్రం కంపల్సరీ ఎంఎస్ కానీ ఎండి కానీ పెద్ద డాక్టర్లను కన్సల్ట్ అయినట్లయితే వాళ్ళు ఇంకా రీసెర్చ్ చేసి, అంటే డయాగ్నోసిక్, అంటే బ్లడ్ ఇన్ఫెక్షన్ ఉందా, ఇంకేదైనా ప్రాబ్లం ఉన్నట్లయితే గుర్తించి వాళ్ళు వేరే రిఫర్ చేస్తుంటారు. ఫస్ట్ ఎయిడ్గా మాత్రం పెద్దవాళ్ళు దీనిని ఉపయోగించవచ్చు ఈ విధంగా. దీంతోపాటు ఒక యాంటాసిడ్, ప్యాంటాప్రోజల్ కావచ్చు, రవిప్రోజల్ కావచ్చు, జింటాక్, ఏదైనా ఒకటి తీసుకుంటే కడుపులో అల్సర్స్, మంట రాకుండా, డైజెషన్ ప్రాబ్లమ్స్ రాకుండా, సైడ్ ఎఫెక్ట్స్ రాకుండా చూస్తుంది. ఓకే, ఇది ఏంటంటే జస్ట్ మెడిసిన్ మీద ఐడియా నేర్చుకోవాలి. ఎందుకంటే అన్నీ ఎంటర్టైన్మెంట్, మన్ను మశానం అన్నీ నేర్చుకుంటున్నాం కానీ మెడిసిన్ గురించి ఎవ్వరు ఇంట్రెస్ట్ చూపరు. ఒకవేళ నచ్చితే ఒక లైక్ అయితే వేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.